안녕하세요. 백호TV의 백호입니다. 오늘은 저의 첫 영상입니다. 잉어킹이라는 게임인데 원래 이름이 잉어킹이 아니라 티어오르라 잉어킹이에요. 오, 막 떨어지는 막 떨어져. 빈티나도 있네. 빈티나. 헐, 이게 뭐래? 진화의 사이즈가 커졌대요. 진화도 아닌데. 사이즈만 커지면 뭐해? 아, 너무 많아서 먹지를 못하. 아, 저렇게 밥이 많았으면 어떻게 다 먹을까? 잉어킹 왜 이렇게 빠르게 먹어? 머리를 도전한다. 뭐야, 왜 이렇게 검해? 배트를 본다. 스킵. 여르라 잉어킹. 아, 벌써 떨어졌다. 에이, 졌네요. 느낌. 또 응원할게. 스킵. 큰 구슬을 얻었네요. 반짝반짝. 좋아. CP를 올렸어. 이제 한 번 더 리그 회복 슈트로. 비싸다. 안 살래요. 저는 그냥 특훈을 해보겠습니다. 제발 뭐가 나올까요? 물살이 밀기가 나오네요. 바둥. 오, 힘이 강해졌대요. 태그 배틀? 잉어킹은 진짜 피존 태오르기 전기 쇼크 100만 볼트 없나? 효과는 굉장했다. 피카츄 덕분에 잉어킹은 살았다. 아, 맞다. 피존이 잉어킹 잡아먹지. 뭐야? 잡았다. 그럼 빠이빠이. 뭐야 이게?